나는 나보다 더 어린 줄 알았어. 나도 내가 더 어린 줄 알았어. 시키지 마. 네가 오늘 영어 쓰지 말기. 에이. 이것 좀 읽어주세요. 아. 디 어더 사이드. 아니야. 한국말로 해야 돼요. 아니 한국말. 한국말. 한국말로. 이거 다 읽어주세요. 이게 한국말이 어떡해. 그쪽. 그쪽쪽. 저쪽. 이면. 이면이라는. 그럼 한 대 맞고. 홍보 좀 할게요. 오케이 가. Lost in this paradise. 영어 같겠지만. 같이 나갈 거야. Cause we were born to fly. Lost in this paradise. 아 이제 가도 돼? 이제 영어해도 돼? Let's go. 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 아. 이러면 안 됐어요. 아. 조포들이 겸손해요. 어 그래? 다는 아니고 한 두 명 빼고는. 아. 있어. 네. 나중에 알겠어. 2, 3, 4. 아. 와. 아. 잠깐만 다시 해야 돼. 아 대본 좀 보세요. 야. 호호 좋아해요? 무슨 말이야 이게. 아 그냥 대답해 인마. 설렐 수도 있지. 아이카택트하면 무조건 다 설레. 네. 이러다 뽀뽀하는 거 아냐? 하하하하 하하하하 Hi Jessie. Nice to meet you. Nice to meet you. Thanks for joining us.